ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ އެކަލާނގެ މަތިވެރި ޙަޟްރަތަށް، އަމުނާލަމޭ އެކަށޭނަވީހާ ގޮތްގޮތަށް. ލޮބުވެތި ޙަބީބަށަށް ލެއްވެވުން ޞަލަވާތްތަކާ އަބަދުގެ ސަލާމާ ދަންނަވަމޭ އެދި ރަޙްމަތަށް. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑާއެކު މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ވާދަވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވާސާފު ފަޅުތަކާ، ދޮންވެލި މި ތުނޑިތަކާ، ވާ ދިވެހި ރާއްޖެ މީ. އާދެ، މިދައްކަނީ ގުދުރަތުން އަޅުގަނޑުމެންނަށް ދެއްވާފާވާ މަތިވެރި ނިޢުމަތެއްގެ ވާހަކަ. އެހެން ނަމަވެސް ސުވާލަކީ، މި ނިޢުމަތަށް ދޭންވާ ލޯތްބާ ޤަދަރާ އިޙްތިރާމް އަޅުގަނޑުމެންނަށް ދެވޭބާއޭ؟ އަޅުގަނޑުމެންގެ ވަށައިގެންވާ ތިމާވެށީގައިވާ ސާފު ފަޅުތަކާ، ހުދު ދޮންވެލީގެ ރިހި ގޮނޑުދޮށްތަކާ، ތުނޑިތައް ހިމާޔަތްކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތަކާ، އަދާކުރަންޖެހޭ ޒިންމާތައް އަޅުގަނޑުމެންނަށް އަދާކުރެވޭތޯއޭ؟ ހިތާމަޔަކީ، މި ސުވާލުގެ ޖަވާބުގަ އާނއެކޭ ބުނުމުގެ ބަދަލުގަ ނޫނެކޭ ބުނާ ދޫތައް މިއަދު ގިނަވެފާވުން. އަޅުގަނޑުމެންގެ ތިމާވެށި ހިމާޔަތްކުރަން މިއަދު ނޭޅި ފިޔަވަޅެއް މާދަމާ އަޅާކަށް އެހެން މީހަކު ނާންނާނެ. އާދެ، ކޮންމެއަކަސް މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ތިމާވެށި ހިމާޔަތް ކުރުމަށްޓަކާ މިއަދު އަޅާ ފިޔަވަޅަކީ މާދަމާގެ އުއްމީދެއް. އާދެ، ޝައްކެއް ވެސް ނެތް. ތިމާވެށި ހިމާޔަތް ކުރުމަށްޓަކާ މިއަދު އަޅާ ކޮންމެ ފިޔަވަޅަކީ މާދަމާގެ މުސްތަޤުބަލް ރައްކާތެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އަޅަންޖެހޭ އެޅޭ ފިޔަވަޅެއް. އަޅުގަނޑުމެން ދިވެހިންގެ ދިރިއުޅުން ބައްޓަންވެފާ މިވަނީ ކަނޑުފަޅާ ފަރުތަކާ ގޮނޑުދޮށްތަކުން ލިބޭ ނިޢުމަތްތަކަށް. މިއީ އަޅުގަނޑުމެންގެ ތިމާވެށި ރައްކާތެރިކުރުމަށްޓަކާ ގުދުރަތުން ލިބިފާވާ އައްޑަނައަކަށް ވީއިރު، ދިރާސާތަކުން ދައްކާ ގޮތުގަ ތިމާވެށި ހަލާކުވެގެން ދިވެހިންގެ ފަރުތައް ނެތިގޮސްގެން، އަޅުގަނޑުމެންގެ ކަނޑުފަޅުތައް ހަލާކުވެ ގޮސްގެން ފެންބޮޑުވުމުގެ ސަބަބުން ލިބޭ ގެއްލުން، އަހަރީ ގޮތުން ލިބޭ ގެއްލުން ދިވެހިރާއްޖޭގެ ޖީޑީޕީގެ ގާތްގަނޑަކަށް 8 އިންސައްތައެއް އިތުރުވެގެން ދޭނެ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން އިންދާ ގަސްތަކާ، މިއަދު އަޅުގަނޑުމެން ގަސް އިންދާ ކޮންމެ ގަހަކާ ކުނިބުނި ނައްތާލުމަށް ކުރެވޭ މަސައްކަތްތަކާ ތަޣައްޔަރުވުން ކުޑަކުރުމަށް ކުރެވޭ ކޮންމެ މަސައްކަތަކީ މާދަމާ އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް މި ސާފު ރާއްޖެ، މި ރީތި ރާއްޖެ، އާދެ، ޗާލު ދިވެހި ރާއްޖެ، އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭ، އަޅުގަނޑުމެންނަށް އެޅޭ ބިންގަލަކަށް ވީތީ އަޅުގަނޑު މި ދަންނަވަނީ ތިމާވެށި ހިމާޔަތް ކުރުމަށްޓަކާ މިއަދު އަޅާ ފިޔަވަޅަކީ މާދަމާގެ އުއްމީދެއް. އަދި ދެވަނަ ކަމަކަށް ބަލާލާއިރު، ތިމާވެށި ހިމާޔަތް ކުރުމާ އިޤްތިޞާދު ރައްކާތެރި ކުރުމަކީ ވެސް ގުޅި ލާމެހިފާވި ދެ ކަންތައް. އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ މައިބަދަ ކަމުގަ ވަނީ ފަތުރުވެރިކަމާ މަސްވެރިކަން. އަދި ކޮބާތޯ މީ އެތައް ހާސް ދިވެހިންނަކާ ވެސް ގުޅިފާވާ މަސައްކަތްތަކެއް. ފަތުރުވެރިކަމާ މަސްވެރިކަމަކީ ދިވެހިރާއްޖޭގެ ޖީޑީޕީގެ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި ހިއްސާކުރާ ދެ ސިނާއަތް ކަމަށް ވީއިރު، އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ މި ދެ ސިނާއަތް ބިނާކުރެވެން އޮތީ، މި ދެ ސިނާއަތް ދެމިއޮތުން ބިނާވެފާ ވަނީ ސާފު ތިމާވެއްޓަކާ، ފުރިހަމަ ކަނޑުފަޅާ ފަރުތަކުން ތަފާތު މަސްމަހާމެހިއްސާ މުރަކައިގެ ބަގީޗާތަކުން މުއްސަނދިވެފާވާ ކަނޑުގެ ކަނޑުފަޅާ ފަރުތަކަކަށް ގެ މައްޗަށް ކަމުގަ ވުން. މިއަދު އަޅުގަނޑުމެންގެ ފަޅުއަޑީގައިވާ މުރަކައިގެ ބަގީޗާތަކާ ދޮންވެލީގެ ތުނޑިތަކުން އޮފުކެނޑިއްޖެނަމަ، އެތައް ބިލިއަން ރުފިޔާއެއް ހަރަދުކުރުމަށްފަހު ދިވެހިރާއްޖެ ޒިޔާރަތްކުރާ ފަތުރުވެރިންގެ ނިސްބަތް އިންތިހާއަށް ދަށްވެގެންދާނެ. މިއީ އަޅުގަނޑުމެންގެ ރަންބިސް އަޅާ ކުކުޅު ކަތިލާލައިގެން ކާލުން ފަދަ ކަމެއް. އަދި އިތުރު ކަމަކަށް ބަލާއިރު، އަޅުގަނޑުމެންގެ މާސިންގާ ކަނޑު، މި ކަނޑު ތަޣައްޔަރުވެގެން ހިނގައްޖެނަމަ، މަސްމަހާމެހިގެ އާބާދީ ވެސް އެތައް ގުނައަކަށް ދަށްވެގެންދާނެ. އެހެންކަމުން، ތިމާވެށި ހިމާޔަތްކުރުމަކީ މިއަދު ހަމައެކަނި އަދާކުރަންޖެހިފައި ފަރުދީ ޒިންމާއެއް ނޫން އިނގޭތޯ. މިއީ އިޤްތިޞާދީ ގޮތުން ވެސް ރައްކާތެރިކުރަންޖެހިފައިވާ ކަމެއްކަމަށް ވީތީވެ އަޅުގަނޑު މި ދަންނަވަނީ، ތިމާވެށި ހިމާޔަތްކުރުމަށްޓަކާ މިއަދު އަޅާ ފިޔަވަޅަކީ މާދަމާގެ އުއްމީދެއް. އާދެ، މުސްތަޤްބަލްގަ ތިމާވެއްޓަށް ކުރިމަތިވެދާނެ ތަފާތު ގޮންޖެހުންތަކުން ރައްކާތެރިކުރުމަށްޓަކާ އެޅޭ ބިންގަލަކަށްވެސް މިއަދު ތިމާވެށި ހިމާޔަތްކުރުމަށްޓަކާ އަޅާ ފިޔަވަޅުތައް ވެގެން އެބަދޭ. އެންމެ މީހަކު ދެ މީހަކު ކުރާ ކަމަކުން ތިމާވެއްޓަށް މާބޮޑު ގެއްލުމެއް ލިބޭ، މާބޮޑު ތަފާތެއް ނާދޭ ހީވި ކަމުގަ ވިޔަސް، ހެޔޮ ބަދަލެއް އައުމުގެ އެންމެ މުހިއްމު ކަމަކީ އަމިއްލަ ފަރުދީ ޒިންމާ އަދާކުރުން. ދިވެހިރާއްޖޭގަ ދުވާލެއްގެ މައްޗަށް އުފެދޭ 100 ޓަނެއްހާ ކުނި ރާއްޖޭގެ އެކި ރަށްރަށުގެ ގޮނޑުދޮށްތަކަށް ޖަމާވެ، ކަނޑުފަޅުތަކަށް އެޅެމުން ދާއިރު، އަޅުގަނޑުމެންނަށް މިއަދު މިކަމަށް ހެޔޮ ބަދަލެއް ނުގެނެވިއްޖެނަމަ، މިއަދު މިކަމަށް ފިޔަވަޅެއް ނޭޅިއްޖެނަމަ، މާދަމާ އޭގެ ސަބަބުން ދިމާވެދާނެ މައްސަލަތަކުގެ ނުރައްކާތެރިކަން މާބޮޑު. އެހެން ނަމަވެސް، މިއަދު އަޅުގަނޑުމެން ފަރުދީ ޒިންމާ އުފުލާ ކޮންމެ ރައްޔިތަކު ޕްލާސްޓިކު ބޭނުންކުރުން މަދުކުރާ އަތުގުޅާލާފިނަމަ، ތިމާވެށި ސާފުތާހިރު ކުރުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކުގަ އަމަލީ ގޮތުން ބައިވެރިވެވިއްޖެނަމަ، ތިމާވެށި ސަލާމަތް ކުރެވިދާނެ، އަޅުގަނޑުމެންގެ ގުދުރަތީ ވެށި ހިމާޔަތް ކުރެވިދާނެ. އާދެ، މިހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ ތިމާވެށި ހިމާޔަތް ކުރުމަށްޓަކާ މިއަދު އަޅާ ފިޔަވަޅުތަކަކީ މާދަމާގެ އުއްމީދެއް. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، މުސްތަޤްބަލްގަ އަންނަން އޮތް ޖީލްތައް ރައްކާތެރި ކުރުމަށް އެޅޭ ފިޔަވަޅެއްކަމަށް ތިމާވެށި ހިމާޔަތް ކުރުމަށްޓަކާ މިއަދު އަޅާ ފިޔަވަޅުތައް ވެގެން އެބަދޭ. ހަމަ އެހެންމެ ތިމާވެށި ހިމާޔަތް ކުރުމަށްޓަކާ އަޅާ ފިޔަވަޅުތަކީ އިޤްތިޞާދީ ރައްކާތެރިކަމަށް ވެސް އެޅޭ ފިޔަވަޅުތަކަށް ވެގެން އެބަދޭ. މީގެ އިތުރުން މިއަދު މިއެޅޭ ހަރުދަނާ ފިޔަވަޅުތަކަކީ މާދަމާ ތިމާވެއްޓަށް ދިމާވެދާނެ ގޮންޖެހުންތަކުން ސަލާމަތް ކުރަން އެޅޭ ފިޔަވަޅަކަށް ވާތީވެ، ތިމާވެށި ހިމާޔަތް ކުރުމަށްޓަކާ މިއަދު މިއަޅާ ފިޔަވަޅުތަކަކީ މާދަމާގެ އުއްމީދަކަށް ވެގެން މިދަނީ. އާދެ، ޅެންވެރިޔާ ވެސް ވިދާޅުވަނީ، ވިސްނުމެއްނެތި ކޮށްފި ކަމަކުން އެންމެ ފަހަރަކު ދޭހުގާ ގިސްލަމުން ހިތި ކަރުނަ އޮއްސަން ޖެހިދޭ އުމުރަށް މުޅިން. ތެދުފުޅެއް. މިއަދު އަޅުގަނޑުމެން އެއްވެސް ވިސްނުމެއް ހިޔާލެއް ފިކުރެއް ނެތި އަޅުގަނޑުމެންގެ ތިމާވެށި ގޮނޑުކުރަމުން ދިޔަނަމަވެސް، މާދަމާ އޭގެ ހިތި ރަހަލާނީ ހަމަ އަޅުގަނޑުމެންގެ ކަރުބުޑުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.